사랑 깜찍한지 사랑스러운 토끼 남매 앵도와 꼬마 동생 버치가 사는 토끼네 집으로 오세요. 특별한 재료 오늘 다과회 앵도 내놓으시려고요? 그래, 빵에 곁들일 거란다. 상수리 아줌마도 오세요? 선물 가게 할머니랑 사탕 가게 아줌마도요? 그럼, 모두 들어올 거야. 식탁을 장식해야겠네요. 아주 예쁘게요. 무당벌레! 버티야, 할머니 친구들은 무당벌레 같은 거 별로 안 좋아하실 거야. 됐다. 이 정도면 충분할 게다. 바구니 부엌에 갖다 놓을게요. 버찌야, 저기 꽃밭에 가서 식탁에 예쁘게 장식할 꽃 한 다발 꺾어다주겠니? 아무거나 예쁜 건 다 가져오렴. 무당벌레! 할머니, 저도 뭐 하나 만들고 싶어요. 그럼 맛있는 젤리를 만들어봐라. 빵 반죽해놓고 젤리 만드는 법을 일러주마. 이 세상에서 최고로 예쁜 젤리 만들 거예요. 자, 이제 빵 반죽을 오븐에다가 집어넣은 다음에 같이 젤리를 만들어보자꾸나. 버찌야, 그래, 꽃밭에 예쁜 꽃이 많이 있든? 무당벌레! 무당벌레? 그건 안 돼! 버찌야, 할머니 친구들은 꽃 위에 무당벌레 있는 거 안 좋아하실 거야. 뭐부터 해야 되지? 우리 버찌가 만들어 온 꽃다발이 참 곱구나. 무당벌레도 한 마리도 없고요. 이번에는 상큼한 레몬주스를 만들 차례인데 그러려면 박하의 비족은 필요하단다. 뒤뜰 딸기밭 옆에 가보면 박하가 있을 게다. 버찌 네가 가서 박하에 좀 따다주겠니? 박하의 잎은 이 할미의 특별한 재료란다. 자, 빵이 잘 구워졌는지 좀 볼까? 오븐을 열고 들여다볼 때마다 이렇게 된다니까. 뭐가요, 할머니? 안경에 김이 서려서 눈앞이 뿌얘지는 거 말이다. 자, 버찌야, 레몬주스에 넣을 특별 재료 따가지고 왔니? 무당벌레! 무당벌레? 무당벌레는 안 된댔잖아! 무당벌레야, 너희 집으로 날아가렴. 버찌야, 할머니 친구들은 벌레가 들어간 레몬주스 안 좋아하실 거야. 자, 받아. 박하이 고맙다, 버찌야. 덕분에 주스가 맛있어지겠는걸? 물하고 젤리가루 섞기. 버찌야, 누나가 만드는 젤리에 특별히 넣게 딸기밭에 가서 딸기 한 바구니 따오너라.
지아, 특별한 재료 가지고 왔니? 무당벌레. 오, 세상에, 정말 예쁜 무당벌레로구나, 버지야. 하지만 무당벌레는 바깥을 더 좋아해요. 자, 이제 안으로 들어가서 누나한테 딸기 주자. 할머니는 딸기 좀 씻을 테니까 버지는 레몬주스 마시고 있거라. 할머니, 젤리에 새로운 걸 넣고 싶은데 뭐가 좋을까요? 달콤하고 예쁜 걸로요. 버지가 밖에 나가서 달콤하고 예쁜 걸 따왔단다. 봐라, 싱싱한 딸기다. 버지가 절 주려고 따왔대요? 이거면 예쁜 젤리를 만들 수 있겠어요. 버지야, 고마워. 오, 빵이 다 구워졌다는 신호로구나. 오, 이런. 안경에 또 김이 서렸네. 아이고, 하야필 이런 때 전화가 올 게 뭐람. 앵두야, 전화 좀 받아주렴? 난 앞이 안 보여서. 알았어요, 할머니. 버지야, 젤리 만드는 그릇에 그 특별한 재료 몽땅 부어라. 좀 빵 맛이 기가 막히네요. 먹어본 것 중 최고예요. 비결이 대체 뭐죠? 나만의 특별한 재료를 넣었거든요. 이번엔 오늘의 특별 요리를 내왔으니 한번 들어봐요. 우리 앵두가 직접 만든 젤리라우. 앵두야, 정말 맛이 좋구나. 속에 들어간 게 뭔지 살살 녹네. 실은 특별한 재료를 좀 썼어요. 버지가 정원에서 따온 걸로요. 그 특별한 재료가 뭔지 무척 궁금하구나. 그건요. 그건... 무당벌레! 해변놀이! 물이 너무 차다. 조금 있으면 햇빛 때문에 따뜻해질 거야. 그때까지 우리 뭐 할까? 브릉브릉 덤프트럭 브릉브릉. 아, 그렇지. 모래밭에서 해변에 놀러온 기분 내면서 놀자. 모래밭이라니? 저 정도면 괜찮은 모래밭 아니니? 아, 그거 좋은데? 저기서 해변놀이 하면 재밌겠다, 앵두야. 덤프트럭! 버지야, 이 모래통은 우리한테 양보해주라. 우리 여기서 해변놀이 할 거야. 너희들은 딴 데 가서 놀지 그래. 그러면 되겠구나. 꽈리야, 이리 와. 여기서 놀면 어때? 나무 밑이라 시원하잖아. 저것 봐. 네가 좋아하는 우주 고릴라 로봇도 있다. 가자. 우선 큼직한 파라솔이 있어야 되겠어. 그리고 선글라스랑 햇볕을 가릴 예쁜 모자.
덤프트럭 부릉부릉. 버찌야 미안. 꽈리야 미안. 우리 넷이 다 모여서 놀기엔 모래통이 너무 작은 거 알지? 이따가 비켜줄게. 하지만 지금은 우리 해변놀이 해야 돼. 어디 보자. 얘들이 할 만한 거 없나? 아 맞다. 버찌야 이리 와봐. 정말 좋은 생각이야. 서로 그네 밀어주면서 놀면 되겠네. 꽈리야 재밌겠지? 덤프트럭! 부릉부릉! 나중에 버찌야. 여기서 그네 타고 놀고 있어. 완벽해. 큰 수건 깔고 누워서 일광욕 하자. 또 잡지 보면서 올여름 유행도 살펴보고. 덤프트럭 부릉부릉. 보자. 꽈리야. 거긴 해변놀이 할 장소란 말이야. 얘들한테 뭔가 다른 걸 찾아줘야 되겠어. 아, 그게 좋겠다. 자, 버찌야. 야구 공이랑 야구 장갑 받아. 살구랑 내가 어떻게 하는 건지 보여줄게. 그렇지. 자, 공을 던져봐. 꽈리야, 재밌지? 둘이 연습하다 보면 곧 요령이 생길 거야. 꼬마 야구단. 그럴듯한데? 아무리 유행도 좋지만 이런 옷까지 입는 건 좀 너무했어. 그러게 말이야. 우리 시원한 과일 주스 갖다 마실까? 좋아. 덤프트럭 부릉부릉. 여기서 해변놀이 한다니까. 이게 뭐야, 버찌야? 뭔가 쟤들이 좋아할 만한 게 있을 것 같은데. 아, 좋은 생각이 있어. 고리 던지기 재밌겠지? 한번 해보면 자꾸 하고 싶을걸. 자, 이렇게 쥐고 저리 던져봐. 아주 잘했어, 꽈리야. 그럼 둘이 재밌게 놀아. 마치 낙원에 온 기분이야. 맞아, 나도 그래. 근데 뭔가 하나 빠진 것 같지 않니? 신나는 음악! 덤프트럭! 부릉부릉. 잔디 쏟아놓은 모래가 모래통 모래보다 더 많다. 잔디밭을 온통 모래밭으로 만들어놨네. 바로 그거야.
얘들아, 우리 해변에 모래 두 트럭 더 부탁해. 기분 최고다. 해변에서 모래 배달도 받고. 덤프트럭 부릉부릉. 출동 슈퍼토끼. 앵두야, 우리 빨리 서커스 시작했으면 좋겠다. 난 나나를 스타로 만들 거야. 뭐라고 부르지? 서커스의 샛별 나나! 어때? 출동! 질주하는 구급차보다도 빠르고 우주 고릴라 로봇보다도 강하다. 어찌 왜 자라니? 슈퍼토끼 흉내내고 있는 거야. 제일 좋아하는 프로그램이거든. 용감한 슈퍼토끼! 살구야, 우린 올라가서 서커스에 쓸 물건 찾아보자. 슈퍼토끼에게도 도움이 필요할 때면 언제나 달려주는 친구가 있다. 코끼리! 번개처럼 나타나 위험에 처한 이를 구해주는 우리의 슈퍼토끼! 는 어리꾼대로 쓰면 되겠다. 악기대장 원숙인 서커스 악단으로 쓰고, 말하는 곰돌이는 춤추는 곰 시키고, 나는 곰돌이, 그리고 서커스의 샛별 나나는 멋진 고개사 시킬 거야. 가만, 고개사 나나가 뭔가 특별한 걸 탔으면 좋겠는데. 아래층을 뒤져보면 적당한 게 나올지도 몰라. 슈퍼토끼! 버찌야, 그건 벌써 끝났어. 그러니까 슈퍼토끼 흉내 그만 내. 살구랑 난 밖에 나가서 서커스 놀이 할 거야. 보고 싶으면 너도 와도 돼. 같이 갈래, 버찌야? 슈퍼토끼! 못 말려. 저거 어때? 빨간 코끼리 인형. 빨간 코끼리 등에 나나를 태우니까 정말 잘 어울리지 않니? 너무너무 재밌을 것 같아. 세계 최고의 서커스가 될 거야. 서커스의 샛별 나나가 커다란 코끼리 우리에서 빨간 코끼리를 훈련시키는 거야. 신사 숙녀 여러분, 그리고 어린이 여러분, 앵두와 살구의 서커스 공연에 오신 것을 환영합니다. 이 무대에선 어리광대가 배꼽이 빠질 때까지 웃겨드립니다. 그리고 이 무대에선 원숭이 악단이 즐거운 음악을 연주합니다.
안 돼, 버짜. 코끼리는 서커스의 샛별 나나랑 같이 중앙 무대를 지켜야 돼. 나나가 코끼리를 타는 게 마지막 순서거든. 슈퍼 토끼! 그건 아까 끝났잖아. 지금은 서커스 시간이야. 먼저 춤추는 곰돌이 쇼부터 시작하자. 지금부터 곰돌이의 춤을 감상하시겠습니다. 나는 곰돌이. 코끼리! 버찌야, 그거 좋은 생각이다. 뭐가 좋은 생각인데? 버찌가 서커스의 새별 나나랑 빨간 코끼리를 그네 태우자고 그러잖아. 그럼 훨씬 재밌겠다. 고마워, 버찌야. 넌 어리광대랑 원숭이 악단을 좀 맡아줘. 우린 그네 묘기를 준비할게. 신사 승려 여러분, 서커스의 새별 나나와 용감한 빨간 코끼리가 목숨을 건 그네 묘기를 보여드리겠습니다. 밑에는 안전 그물도 없습니다. 코끼리! 슈퍼 토끼! 모두 조용히 해주시기 바랍니다. 그리고 시선을 집중해 주십시오. 자, 앵두와 살구 서커스단의 보물을 소개합니다. 서커스의 샛별 나나와 용감한 빨간 코끼리! 어떡해, 안전 그물도 없는데. 네가 나나를 구했어. 고마워, 버찌야. 슈퍼